이야기 속에 남아있습니다. 바로 고려할 때 현종이 그 주인공인데요. 이제 현실로 넘어오면 또 다른 와룡의 주인공, 큰 뜻을 이루기 위해 지금까지 움츠려 있던 많은 사람들 가운데 지금 나오는 사람이 바로 그 사람이 아닐까 생각됩니다. 스타킹을 시작으로 어려움을 거치고 많은 오디션을 통과하고 드디어 현역 가왕에서 예승을 차지한 와룡의 실제 주인공입니다. 사촌의 아들! 만 20명이 됩니다만 그 중에 우리가 기다리던 바로 그 가수입니다. 여러분 이제는 모셔야 될 것 같은데 안전하게 챙겨주시기 바랍니다. 여러분들 기다리시던 박서신! 소리 한번 질러주세요! 안녕하세요, 박서진입니다. 안녕하세요. 남들여 즐거워서 껄껄 웃지만 모두들 신이 나서 춤을 추지만 나 몰래 아픈 사연 가슴에 안고 웃으며 노래한다 분단장하고 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 사천 고향의 사천의 아들 장우철도 노래하는 가수
장고신 박서진입니다. 안녕하세요. 아유, 반갑습니다. 정말 많은 사차 주민분들이 이렇게 한 자리에 모이셨는데 이렇게 환영해 주시는 진심으로 감사드리고, 역시 높게도 자기 동네에서 먹고 들어가고 그래서 그렇지 다른 지역과 다르게 박수가 더 크고 함성도 소리 좋으신데 오늘 박서진 와룡문화재 잘한다 생각하시면 큰 박수 한번 치겠어요. 감사합니다. 저희 아빠가 어부시거든요. 그래서 그런지 오늘 옷에 닻을 달고 왔더니 얘가 정박을 하고 싶더니 여기를 왜 이렇게 꽂아대는지 모르겠네. 오랜만에 와룡문화재 초대대에서 왔더니 옛날 생각이 나는 것 같습니다. 저도 와룡문화재 초등학생 때 와룡문화재 시민 노래자랑에 노래자랑에 참가를 해가지고 인기상을 받았었거든요. 그때 현진영 선배님이 국민 여러분을 불렀어가지고 그때는 삼천포 실내체육관에서 했었어요. 그때 생각이 납니다. 옛날 생각도 나고 옛날 생각도 하면서 내가 이만큼 나이를 먹었구나 하는 생각도 들고 오랜만에 사천에 내려오니까 아는 얼굴도 많이 보이기도 하고 앞에 사천시장도 앉아 계시고 감사합니다. 아유, 안녕하세요. 아유, 햇빛 다행이네. 다행히 더울 텐데 그래도 시장님께서 이렇게 천막까지 쳐주시고 그래도 얼마나 딴 데는 천막 안 쳐줘가지고 머리 다 까져가지고 돌아가시는 분들 많거든요. 다행입니다. 아이고. 첫 곡으로 광대 들려드렸습니다. 계속해서 이번에는 박서진의 노래 한 곡 더 들려드리도록 하겠습니다. 진아야 들려드릴게요. 어떻게 난너 어떻게 난너 어디서
앞으로 하기 전에 올해가 무슨 해인 줄 아세요? 어떻게 아셨어요? 올해가 사천 방문의 해입니다. 통화 30주년이기도 하고, 그래서 여러분들이 사천을 많이 방문해 주셨으면 좋겠습니다. 그렇게 해주실 건가요? 감사합니다. 그리고 이렇게 오늘 와주신 여러분들 진심으로 감사드리고, 전국 각지에서 와주신 탑벨분들 진심으로 감사드리고, 전국 여러 곳에서 사천으로 관광 와주신 여러분들도 진심으로 감사드리고, 정말 사천이 아름답게 발전하고 있구나 느꼈던 게 얼마 전에 제가 남일대 해수욕장을 다녀왔거든요. 그래서 거기 가서 촬영을 하고 왔는데 정말 제가 어릴 때 알던 남일대 해수욕장이 더 이쁘게 바뀌었더라고요. 그래서 여러분들도 남일대 해수욕장 한번 방문을 해보시는 걸 추천해드리겠습니다. 조금 있으면 더워지기도 하고 이제 수영도 해야 되잖아요. 그러니까 거기 가서 이제 물놀이도 하고 하면 재밌을 것 같습니다. 에이콘! 신나는 뭐야, 맛있는 냄새 나네? 안녕하세요. 네, 그거 보여요? 뒷모습만 보이겠다. 중간중간 돌아볼게요. 신나는 거 메들리를 엮어서 들려드릴 텐데 한 곡 한 곡 들려드린 것보다는 여러 곡 묶어서 메들리를 들려드리도록 하겠습니다. 신나시는 만큼 앉은 자리에서 엉덩이 마시고 신호 눌러주시고 두 손을 주고 박수 쳐주시고 아시는 곡이 나오면 그 소리 따라 불러주시면 감사하겠습니다. 준비되셨어? Let's go!
중간에 주장님 이름 좀 불렀습니다. 앵콜 하셨으니까 더 신나는 곡으로 띄워드리도록 하겠습니다. 강원말이랑 들려드릴게요. 원래는 여기까지가 끝인데 여기는 다른 지역도 아니고 사천이기 때문에 한 곡 더 하겠습니다. 이제 마지막 곡 들려드리고 저는 인사드려야 돼요. 감사합니다. 감사합니다. 저도 드릴게요, 이거. 가는 게 있으면 오는 게 있어야 될 것 같아서. 네. 아, 네네. 어차피 이거 제 거 아니에요. 스타일리스트 거거든요. 정말 마지막 곡 들려드리고 인사드릴 텐데 남은 시간도 즐거운 시간 되시고 행복하시고 앞으로도 사천 많이 많이 사랑해주시면 감사하겠습니다. 감사합니다.
또 사실